코골이는 이름과 달리 코에서 나는 소리가 아니고 수면 중 호흡 기류가 기도를 지나면서 영구개와 목젖을 비롯한 목구멍 주변에 연조직을 진동시켜 발생하는 소리입니다. 턱이 뒤로 밀리고 하악각이 좁아지고 혓바닥 근육이 처지고 혀가 뒤로 밀리게 되면서 에어웨이가 좁아지는데 기도 폐색 정도가 심해지면 수면무호흡증으로 진행됩니다. 저는 코골이와 수면무호흡증을 안면비대칭 교정, 턱관절 교정 치료를 통해 개선하고 있는데요. 한쪽으로 틀어진 턱관절의 균형을 찾아 경추 1, 2번의 아탈구를 정렬하고 정상 목커브를 찾아주고 뒤로 밀린 아래턱을 앞으로 이동시켜 혀가 들어갈 공간을 만들고 에어웨이를 넓혀서 공기가 충분히 들락날락할 수 있는 숨길을 열어주는 것입니다.